제가 밑에 거울 모양의 트레이를 깔았는데 쟁반이 거울이에요? 네, 거울이고요. 제가 접시에 뭘 올려야 천상의 비주얼이 나올까 생각을 해봤는데 드실 때 거울에 비치는 유나님의 이제 얼굴이 그거보다 아름다운 건 없더라고요. 제가 아무리 고민을 해도 거울 말고는 찾을 수가 없었습니다. 야, 이거 뻔한 설명인데 감동적이네. 와. 네. 그리고 이제 야, 그리고 소녀시대 팬클럽의 색깔도 핑크예요. 핑크야. 그래서 그것까지. 제가 아까 했던 게 맞습니다. 이것까지 이렇게 신경을 쓰신 걸까? 라는 디테일이 생각을 했는데 역시. 가짜 팬과는 좀 다릅니다. 아하.